Acts chapter 1. Τὸν μὲν πρῶτον λόγον ἐποίησάμεν περὶ πάντων, ὁ Θεόφιλε, ὧν ἔρξατο Ἰησοῦς ποιεῖν τε καὶ διδάσκειν, ἄκρι ἡς ἡμέρας ἐντειλάμενας τοῖς ἀποστόλοις διὰ Πνεύματος Ἁγίου, οὖς ἐξελέξατα ἀνελέμφθη. Οἷς καὶ παρέστησεν ἑαυτὸν ζῶντα μετὰ τὰ παθεῖν αὐτὸν ἐν πολλαῖς τεκμηρίοις, διημερῶν 40 ἀπτανάμενας αὐτοῖς, καὶ λέγοντα περὶ τῆς βασιλείας τοῦ Θεοῦ. Καὶ συναλλιζάμενας παρήγγειλεν αὐτοῖς ἀπὸ Ἱεροσολύμων μὴ κηρύζεσθαι, ἀλλὰ περιμείνειν τὴν ἐπαγγελίαν τοῦ πατρὸς ἣν ἐκούσατε ἐμοῦ. Ὅτι Ἰωάννης μὲν ἐβάπτισεν ὕδατι, ὑμεῖς δὲ ἐν Πνεύματι βαπτισθήσεσθε ἁγίῳ οὐ μετὰ πολλὰς ταύτας ἡμέρας. Οἱ μὲν οὖν συνελθόντες ἐρώτουν αὐτὸν λέγοντες· Κύριε, ἦ ἐν τῷ χρόνῳ τούτῳ ἀποκαθιστάνεις τὴν βασιλείαν τῷ Ἰσραήλ; Εἶπεν πρὸς αὐτούς· Οὐκ ὑμῶν ἐστιν γνῶναι χρόνους ἢ καιροὺς, οὓς ὁ πατὴρ ἔθεται ἐν τῇ ἰδίᾳ ἐξουσίᾳ, ἀλλὰ λέμψεσθε δύναμιν ἐπελθόντος τοῦ Ἁγίου Πνεύματος ἐφ᾽ ὑμᾶς, καὶ ἔσεσθέ μοι μάρτυρες ἐν τῇ Ἱερουσαλὴμ καὶ ἐν πάσῃ τῇ Ἰουδαίᾳ καὶ Σαμαρίᾳ καὶ ἕως ἐσκάτου τῆς γῆς. Καὶ ταῦτα εἰπὼν βλεπόντων αὐτῶν ἐπήρθε, καὶ νεφέλη ὑπ᾽ ἔλαβεν αὐτὸν ἀπὸ τῶν ὀφθαλμῶν αὐτῶν. Καὶ ὡς ἀτενίζοντες ἦσαν εἰς τὸν οὐρανὸν πορευομένου αὐτοῦ, καὶ ἰδοὺ ἀνδρεῖς δύο παρεστήκεισαν αὐτοῖς ἐν ἐσθήσεσι λυκαῖς, οἱ καὶ εἶπαν· Ἀνδρεῖς Γαλιλαῖοι, τί ἑστήκετε βλέποντες εἰς τὸν οὐρανόν; Οὗτος ὁ Ἰησοῦς ὁ ἀνελέμφθης ἀφ᾽ ὑμῶν εἰς τὸν οὐρανόν, οὕτως ἐλεύσεται, ὃν τρόπον ἐθεάσασθε αὐτὸν πορευόμενον εἰς τὸν οὐρανόν. Τάδε ὑπέστρεψαν εἰς Ἱερουσαλὴμ ἀπὸ ὄρους τοῦ καλουμένου Ἐλαιῶνος, ἅ ἐστιν ἐγγὺς Ἱερουσαλὴμ Σαββάτου ἕκον ᾅδαν. Καὶ ὅτε εἰσῆλθαν, εἰς τὰ ὑπὲρ ὧον ἀνέβησαν, οὗ ἦσαν καταμείνοντες, ὅτι Πέτρος καὶ Ἰωάννης καὶ Ἰάκωβος καὶ Ἀνδρέας, Φίλιππος καὶ Θωμᾶς, Βαρθολομαῖος καὶ Ματθαῖος, Ἰάκωβος Ἀλφαίου, καὶ Σίμων ὁ Ζηλωτὴς καὶ Ἰούδας Ἰακώβου. Οὗτοι πάντες ἦσαν προσκατηροῦντες ὁμοθυμᾅδαν τε προσευχῇ σὺν γυναιξῖν καὶ Μαριὰμ τῇ μητρὶ τοῦ Ἰησοῦ καὶ σὺν τοῖς ἀδελφοῖς αὐτοῦ. Καὶ ἐν ταῖς ἡμέραις ταύταις ἀναστὰς Πέτρος ἐν μέσῳ τῶν ἀδελφῶν εἶπεν· Ἔντε ὄχλος ἀνεμάτων ἐπὶ τὰ αὐτὰ ὡς ἑκατὸν ἥκασιν. Ἀνδρεῖς ἀδελφοί, ἔδε πληρωθῆναι τὴν γραφὴν ἣν προεἶπεν τὰ Πνεύματα Ἅγιον διὰ στόματος Δαυΐδ περὶ Ἰούδα τοῦ γενομένου ὁδηγοῦ τοῖς συλλαβοῦσιν Ἰησοῦν. Ὅτι κατηριθμημένος ἦν ἐν ἡμῖν καὶ ἔλεκεν τὸν κλῆρον τῆς διακονίας ταύτης. Οὗτος μὲν οὖν ἐκτήσατο Κυρίον ἐκ μισθοῦ τῆς ἀδικίας, καὶ πρηνὴς γινόμενος ἐλάκησεν μέσος καὶ ἐξεκούθη πάντα τὰ σπλάγχνα αὐτοῦ. Καὶ γνωστὸν ἐγίνετο πᾶσιν τοῖς κατοικοῦσιν Ἱερουσαλήμ, ὥστε κληθῆναι τὸ Κυρίον ἐκεῖνα τῇ διαλέκτῳ αὐτῶν Ἀκελδαμὰκ, τοῦτ᾽ ἐστιν Κυρίον αἵματος. Γέγραπται γὰρ ἐν βίβλῳ Ψαλμῶν· Γινηθήτω ἡ ἔπελος αὐτοῦ ἔρημος, καὶ μὴ ἔστω ὁ κατοικῶν ἐν αὐτῇ, καὶ τὴν ἐπισκοπὴν αὐτοῦ λαβέτω ἕτερος. Δὲ οὖν τῶν συνελθόντων ἡμῖν ἀνδρῶν, ἐν παντὶ χρόνῳ ᾧ εἰσῆλθεν καὶ ἐξῆλθεν ἐφ᾽ ἡμᾶς ὁ Κύριος Ἰησοῦς, ἀρξάμενος ἀπὸ τοῦ βαπτίσματος Ἰωάννου ἕως τῆς ἡμέρας ἧς ἀνελέμφθη ἀφ᾽ ἡμῶν, μάρτυρα τῆς ἀναστάσεως αὐτοῦ σὺν ἡμῖν γενέσθαι ἕνα τούτων. Καὶ ἔστησαν δύο, Ἰωσὴφ τὸν καλούμενον Βαρσαβᾶν, ὃς ἐπεκλήθη Ἰούστος, καὶ Μαθίαν. Καὶ προσευχάμενοι εἶπαν· Σοῦ, Κύριε, καρδιαγνώστα πάντων, ἀνάδειξον ܗν ἐξελέξω ἐκ τούτων τῶν δύο. Ἕνα λαβεῖν τὰν τάπαντες διακονίαις ταύταις καὶ ἀποστολαῖς, ᾮφ αἷς παρέβη Ἰούδας πορευθῆναι εἰς τὰν τάπαν τὸν ἴδιον. Καὶ ἔδωκαν κλήρους αὐτοῖς, καὶ ἔπεσεν ܗ κλῆρος ἐπὶ Μαθίον, καὶ σὺγκαταψηφίσθη μετὰ τῶν 11 ἀποστόλων.